我哋用心經營每一日，因為我哋知道成就唔係一朝一夕，而係靠意志去累積。喂，老闆，連 Art Director 你都做埋？趁後生梗係要勤力啲啦，唔通等退休先嚟做咩？今日想同你做。抬頭吧，相信愛你便能飛，敢交出你會唱。其實我仲想。我 OK 㗎，真係唔使食咁貴㗎。卻沒人可驅使愛別離。抬頭吧，黑暗過會是晨曦，懷着樂觀總有轉機。今天珍惜。為咗未來更加多週年紀念，今日更加要細緻啲，做多啲。今日有人選擇積少成多，為下一代擔當更多；有人選擇比別人拼搏，換取未來成就更多；有人選擇簡單滿足，為將來累積幸福。用今日意志，為未來退休累積意義。匯豐強積金與你並肩，開立可扣稅自願性供款帳戶，供款可獲得稅務寬減。你亦可選擇靈活供款，俾你隨時彈性提取。由今日起，點滴累積更豐盛嘅退休人生。嚟搵匯豐強積金了解最新紅利單位回贈。